কে কইরা? আল্লায়। আনিশকুরুলি ওয়ালি ওয়ালিদাইয়া, আমি আল্লার শুকরিয়া আদায় করবায়, সাথে সাথে মা বাফর শুকরিয়া আদায় করতে অইবায়। আমি আল্লারে মানলায়, মা বাফে ডাকলে গুতগুতি করবায়, আমি আল্লা মানিয়া কুনু ফায়দা অইতো নায়। কথা বুঝছো নি বা? এনরে যেলা মানবায়, হেনরে অলা মানতে অইবায়। এরলাগি ইউকালু লিল আক, ইমাল মা শিতা লা আগফিরু লাক। এই মাতা পিতার অবাধ্য সন্তান, তুমার মনে চাইলে 12 মাস রোজা রাখবায়, সমগ্র রাইত দাঁড়াইয়া তাহাজ্জুদ পড়বায়, আমি তোরে কখনো মাফ দিতাম নায়, কারণ তোর মা বাফর লগে তোর বনিবনা নাই। আমার এবাদত করলে আমি তোরে ছাড়তাম নায়। কউক্কা নাউজুবিল্লাহ। ইউকালু লিল বীর, ইমাল মা শিতা আগফিরু লাক। এই মাতা পিতার বাধ্য সন্তান, তুমার মনে যেলা চায় অলা চলবায়, তাতে কুনু অসুবিধা নাই। নমাজ ছাড়লে আমার ছাড়লায়, রোজা ছাড়লে আমার ছাড়লায়। মা বাফে ডাকলে সুন্দর কইয়া জবাব দিবায়, বাধ্য অইযিবায়। মাতা পিতার আনুগত্য করবায়। আমার নামাজ, আমার রোজা না অইলেও তুমারে মাফ দেওয়া যায়, আমি তুমারে আটকাইতাম নায়। কে কইরা? আল্লায়। জোয়ান পুয়ায় নেট চালাইয়া যেবায় মনে কয় ইবায় হামাইয়া চাইও, মা বাফর কইলজাত আগুইন লাগাইবায়। সাবধান, মোবাইল নি ইটা না পাপর আজরাইল? ইটা মোবাইল না পাপর আজরাইল? পাপর আজরাইল, পাপর আজরাইল। এরলাগি রে ভাইয়াইন, বাঁচিয়া থাইকো, ইটা ঔষধ, ঔষধ। এরলাগি আল্লায় এক ওলিয়ে ফরমাইরা, হামদে আউয়াল উস খুদা কি জিসনে বখশা জিন্দেগি, ফির সালাম হো উস নবী পর জো সিখায়া বন্দেগি। আমরা উত্তম মহিমা গাই সেই সে আল্লাহর, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়, আমার দেহের গভীরে জান বানাইছইন আমার আল্লায়। এ দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম নায়। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম, কর্ম, হালাল, হারাম, পাক, নাপাক, অজু, গোসল, সুন্নত তরিকা অর্জন হইয়া যায়। এ দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি নবীর সুন্নত তরিকা ছাড়তাম নায়। ই দুই কথায় যারে লাগাল পায়, এর লাখান মহৎ মমিন মুসলমান পৃথিবীত আর কেউ নাই। ই দুই কথার মাঝে যার বেড়া লাগি যায়, এলাখান নাফরমান শয়তান পৃথিবীত আর কেউ নাই। মা আতাকুমুর রাসূলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু। আল্লাহ বলছেন, মুহাম্মদ রাসূলুল্লাহ যা নিয়ে আসিয়াছেন তোমাদের কাছে সাদরে গ্রহণ করো, আর আল্লাহর রসুল যা নিষেধ দিয়েছেন তা চিরতরে বর্জন করো। ইসলামো অর্জন আছে, বর্জন আছে। নবীর আদেশ যা পাওয়া যায়, জান গেলে ছাড়তাম নায়, আর নবীর বিরুদ্ধে যা পাওয়া যায়, আমার জান গেলে করতাম নায়। হতে পারে মিনিস্টার, হতে পারে সরকার, যদি সে আমার নবী মানে না, সে সরকার হলেও তারে মানি না, মানব না, মানতে পারি না। এটা আমার আদর্শ, এটা আমার মতবাদ, এটাই আমার ইমান। লা ইকরাহা ফিদ্দীন, কাদ তাবায়্যানার রুশদু মিনাল গাই, ফামান ইয়াকফুর বিত্তাগুত ওয়া ইউমিন বিল্লাহ ফাকাদ ইস্তামসাকা বিল উরওয়াতিল উসকা লা আনফিসামা লাহা ওয়াল্লাহু সামিউন আলিম। ইসলাম ধর্মর মাঝে জোর জবরদস্তি কিছু নাই। ন্যায় অন্যায়, ভালো মন্দ বুঝার ক্ষমতা সবরে দিছইন আল্লায়। শয়তানি যত কাম আছে, ইতা কামো আমি নাই। রহমানি যত কাম আছে, আমার জান গেলে ছাড়তাম নায়। এই আদর্শ, এই মতবাদ যার মাঝে পাওয়া যায়, এনলাখান মহান হাতলের মালিক পৃথিবীত আর কেউ নাই। লা আনফিসামা লাহা। ই আদর্শ নষ্ট অইতো নায়, ধ্বংস অইতো নায়, আগ্নে জ্বলতো নায়, পাইন্যেও ভাসতো নায়। আর ই মাইনষে আল্লার দরবারো যা চাইবো, ওয়াল্লাহু সামিউন আলিম, আল্লায় সাথে সাথে শুনবা এবং তার হৃদয়র খবর জানবা। ই মানুষটা মানুষর মতো মানুষ অইবা। হাজিরিনে কেরাম, অউ আল্লার নবী রাসূল জমিনো আইছইন, অউ কথা বুঝাইয়া দিবার দায়। দুনিয়ার বিলাস ব্যসনে গা ভাসাইলে আল্লায় মানতা না, ইটা আল্লার আদেশ, নবীরও নির্দেশ। নবীয়ে ফরমাইরা, "حبب إلي من الدنيا ثلاث।" দুনিয়ার মাঝে তিন আমলো আমি মজা পাই, কউক্কা আলহামদুলিল্লাহ। নবীয়ে কইরা, তিনটা বিষয়র উপরে আমার স্বাদ জাগে, মজা লাগে। পয়লা অইলো তিব। أربع من سنن المرسلين। নবী অকলর সুন্নত অইলো চাইরটা। নবী অকলর সুন্নত কয়টা? চাইরটা। পয়লা অইলো التعطر, সুঘ্রাণ, হকল নবী অকলে ভালা পাইন, সুঘ্রাণ। النكاح, বিবাহ শাদী করা ভালা পাইন। السواك, মেসওয়াক করা ভালা পাইন। الحياء, লজ্জা শরম রাখা ভালা পাইন। নবীর সুন্নত। অউ নবীয়ে কইরা দুনিয়ার মাঝে তিন কামো মজা পাইন। পয়লা অইলো তিব। তিবুন শব্দর আরবি অনুবাদ অইলো আতর, সুঘ্রাণ। كثرة المباني تدل على كثرة المعاني। শব্দ বেশ অইলে অর্থ বেশ অইয়া যায়, শব্দ কমলে অর্থ কমিয়া যায়। আল্লার রসুলর ব্যাপারে ই কায়দা ঠিক নায়। নবী অকলর শব্দ কম থাকে, অর্থ বেশ থাকে। অউ নবীয়ে ফরমাইরা, "তুমি আমার উম্মত অইবায়, সুনাম লইয়া আইবায়, দুর্নাম ছাইড়া যাইবায়। তুমি আমার উম্মত অইবায়, নেক কাম করিয়া আইবায়, গুনার কাম ছাইড়া যাইবায়। গুনার কাম ছাড়তায় নায়, নেক কাম করতায় নায়, সুন্নত তরিকায় চলতায় নায়, উসওয়াতুন হাসানা মানতায় নায়, তুমি আমার উম্মত নায়, যাও না দেশা ভাই, আমি নবী ঠেকাত নায়। তবে হাশরের মহামিলন মেলায় ইয়া নবী ইয়া রসুল কইয়া কানবায়, আমার জবাব পাইতায় নায়। যদি তুমি আমার সুন্নত মানবায়, আমার তরিকায় চলবায়, হাশরের মহামিলন মেলায় যে জাগার মাঝে আটকা পড়বায়, হে আমার উম্মত, আমার জান থাকতে তুমি উম্মতর নাম ছাড়তাম নায়। দুনিয়াত চলতে অইবায় তুমি কিন্তু আমার তরিকায়, আমার তরিকায় চলবায়, হাশরর বিপদো রক্ষা পাইবায়। আমার তরিকায় চলতায় নায়, হাশরো মাঠে মারা যাইবায়, তুমার খবর কেউ লইতো নায়। رفيق قبل طريق، رفيق قبل طريق। হুজুরে ফরমাইরা, রাস্তা চলার পূর্বে বন্ধুর খবর লইবায়। যারে মনে কয় তারে বন্ধু বানাইও না, যারে মনে কয় তারে হৃদয় দিও না। পরীক্ষা না কইরা কুনু মানুষর কথা বিশ্বাস কইরো না। সাহাবায়ে কেরামে কইলে, "ইয়া রাসূলুল্লাহ, সবরে ছাড়া যায়, আমার মার পেটর ভাই তো আমার ভালো বন্ধু, তানরে আমি ছাড়তাম নায়।" হুজুরে ফরমাইরা, "ভাই তো এত সময় ভাই কইবায়, যত সময় ভাইর ভিতরে জান পাওয়া যায়। যেমনে জান বারাইয়া যায়, ভাই আর ভাই নায়, ভাই পাগল অইয়া তুমার পাঞ্জাবির বুতাম খুলিয়া গোসলো লইয়া যায়। কুন জাগার মাঝে কবর অইতো, ভাইয়ে ইশারায় মাইনষরে দেখায়। কুন জারো বাঁশ কাটতায়, ইতা গ্রামর মানুষ নায়, তুমার ভাইর দেয়। কুন সময় জানাজা অইতো, তুমার ভাইয়ে ঘোষণা করি দিবায়, দুনিয়ার কুনু মানুষ নায়।" সাহাবায়ে কেরামে কইলা, "الله أعلم ورسوله", তাইলে আল্লাহ এবং রসুলে ভালো জানে, আমরা জানা নাই। হুজুরে ফরমাইন, "অউ জাগা মতো আইলায়, দুনিয়ার সাময়িক বন্ধু কিছু সময় পাইবায়, চাচাতো ভাই, খালাতো ভাই, মামাতো ভাই, আপন ভাই, তুমারে কাফন লাগাইবো, গোসল দিবো, আতর গুলাব মাখাইবো, কবর খুঁড়বো, জানাজা পড়িয়া 3.5 হাত মাটির গভীরে ঢুকাইয়া যাইবো। জনমর মতো থইয়া যাইবো, ফিরিয়া চাইয়া দেখতো নায়, তুমার কবরো আগুন জ্বলের না শান্তি চলের।" হায় রে দুনিয়ার মানুষ, এই সমস্ত বন্ধুর ভালোবাসায় মোহিত অইয়া আসল বন্ধুরে ত্যাগ কইরো না। হুজুর, আসল বন্ধু কে? হুজুরে কইন, "আসল বন্ধু আমি মুহাম্মদ রসুলুল্লাহ ছাড়া কেউ হতে পারে না।"